មន្ត្រីជនជាតិខេត្តឃ្លាំងបានប្រកាសឲ្យសរសេរអក្សរសម្រាប់ហៅខ្មែរក្រមជាអក្សរយួនថាខ្មែរជំនួសឲ្យពាក្យកឺម៉ែវិញសម្រាប់ប្រើប្រាស់នៅក្នុងលិខិតរដ្ឋបាលនៃរដ្ឋាភិបាលយួននៅក្នុងខេត្តឃ្លាំង ការចេញសេចក្តីប្រកាសនេះដោយសារនាពេលកន្លងមកជនជាតិយួនបានសរសេរអក្សរយួនហៅជនជាតិខ្មែរនៅកម្ពុជាក្រោមថាកឺម៉ែឬមៀងដែលពាក្យនេះត្រូវពលរដ្ឋខ្មែរក្រោមចាត់ទុកថាជាពាក្យដែលមានន័យមាក់ងាយដល់ប្រជាជាតិខ្មែរពីសហរដ្ឋអាមេរិកលោកស៊ុនថៃធុនរាយការណ៍ជំវិញព័ត៌មាននេះយោងតាមសេចក្តីប្រកាសលេខ1012 BDT PTT និង DB ចោះថ្ងៃទី14ខែមីនាឆ្នាំ2012ដោយគណៈជនជាតិខេត្តឃ្លាំងស្ដីពីការឯកភាពក្នុងការប្រើពាក្យខ្មែរនៅក្នុងលិខិតរដ្ឋបាលនៃរដ្ឋាភិបាលបានបញ្ជាក់ថាគណៈកម្មការជនជាតិសូមប្រកាសដល់ក្រសួងស្ថាប័ននិងអង្គភាពនៅក្នុងខេត្តឲ្យបានជ្រាបថានៅពេលធ្វើលិខិតរដ្ឋបាលនាពេលក្រោយសូមឯកភាពប្រើពាក្យខ្មែរដើម្បីសម្ដៅលើជនជាតិខ្មែរនៅក្នុងលិខិតរដ្ឋបាលនៃរដ្ឋាភិបាលថាបរាជឈ្មោះជនជាតិខ្មែរនៅក្នុង
Yun, Chanjit Yun, Ban Pranimasap, Subrap Subcall, Chanjit Kmeta, Kao Ming, Rue Kao Mang, Munchen Amoy Bon, Proboro Chet Sapropi, Nokrong Samai Saterna Arab Vietnam, Chanjit Yun, Ban Hao Khmer Krom Chmoch Chi Pisa Yun, Chichan Tiet Lojia, Kul, Ku, Wilk Gok Min, Thor Chiet Dam, Kan Pisam Sapromochanamun, Kanakamatika, Lake Hamachimpak, Nera Tavibal Kumuni Yun, Katlap Ban Chesikrain and Namoy, Lake Murat Naprapi, CT TU, ចុះថ្ងៃទី21ប្រព័ន្ធខែកញ្ញាឆ្នាំ1982ដោយក្រោយមកប្រធានគណៈកម្មាធិការគណៈរដ្ឋមន្ត្រីនៃប្រទេសវៀតណាមក៏បានចេញសេចក្តីណែនាំមួយទៀតលេខ128ឆ្នាំ1977ចុះថ្ងៃទី12ខែឧសភាឆ្នាំ1982ណែនាំឲ្យចិនជិតយួនសរសេរឈ្មោះសម្រាប់ហៅចិនជិតខ្មែរថាខឺម៉ែមិនមែនសរសេរពាក្យខ្មែរទេសេចក្តីណែនាំនោះរដ្ឋាភិបាលយួនបានប្រើពាក្យខឺម៉ែជំនួសពាក្យងើយវៀតងើយថងើយវៀតយុកមាន ងើយខ្មែរងើយម៉ានងើយម៉ោយជាដើមសូមបញ្ជាក់ថាមន្ត្រីជនជាតិខិតខ្លាំងជាសាខាប្រចាំខិតខ្លាំងរបស់ស្ថាប័នក្រសួងជនជាតិរដ្ឋាភិបាលបកកុម្មុយនិស្តយួនក្រសួងនេះជាស្ថាប័នតំណាងជនជាតិភាគតិចទាំង 53នៅទទួលស្គាល់ខ្មែរក្រមថាជាជនជាតិដើមគណៈកម្មាធិការប្រជាជនខេត្តព្រះត្រពាំងនៃរដ្ឋាភិបាលបកកុម្មុយនិស្តយួនទើបតែចេញសេចក្តីណែនាំមួយដល់គ្រប់ស្ថាប័នសាលារៀនរដ្ឋនិងក្រុមហ៊ុនពាណិជ្ជកម្មនៅក្នុងខេត្តព្រះត្រពាំងត្រូវមានផែនការរៀបចំឲ្យមន្ត្រីរាជការកម្មករសិស្សនិងនិស្សិតជាជនជាតិខ្មែរនៅក្នុងខេត្តមួយនេះ បានឈប់សម្រាករយៈពេល3ថ្ងៃដើម្បីអបអរសាទរបុណ្យចូលឆ្នាំខ្មែរដែលនឹងឈានចូលមកដល់នាពាក់កណ្ដាលខែមេសាខាងមុខនេះចាប់ពីប្រទេសថៃលោកថាត់យ៉ានធ្វើសេចក្តីរាយការណ៍ព័ត៌មាននេះពឹសដាយោងតាមលិខិតលេខ806ហាស់ប្រាំបួនរបស់គណៈកម្មាធិការប្រជាជនខេត្តព្រះត្រពាំងចុះថ្ងៃទី10ខែមីនាឆ្នាំ2017ដើម្បីធ្វើសេចក្តីណែនាំដល់គ្រប់ស្ថាប័នរដ្ឋ ចាប់ពីថ្នាក់ភូមិដល់ខេត្តស្ដីពីការអនុវត្តផែនការរបស់ខ្លួននៅក្នុងថ្ងៃបុណ្យចូលឆ្នាំខ្មែរឆ្នាំ2017របស់ជនជាតិខ្មែរនៅកម្ពុជាក្រមបានបញ្ជាក់ថានៅឱកាសបុណ្យចូលឆ្នាំខ្មែរឆ្នាំ2017នេះអាជ្ញាធរគ្រប់ស្ថាប័ននិងអង្គភាពតាំងពីមូលដ្ឋានដល់ថ្នាក់ខេត្តត្រូវអនុវត្តនូវផែនការមួយចំនួនក្នុងគោលបំណងអ្វីមួយដែលរដ្ឋាភិបាលយួនលើកឡើងថា ដើម្បីឲ្យពលរដ្ឋខ្មែរក្រមបានសប្បាយរីករាយសាមគ្គីសុវត្ថិភាពនិងប្រិទ្ធសំចៃផែនការទាំងនោះរួមមានការដើរសួរសុខទុក្ខប្រគេននិងជូនពរឆ្នាំថ្មីដល់ព្រះសង្ឃនិងពលរដ្ឋខ្មែរក្រមរូបណាដែលមានប្រិយភាពនៅតាមវត្តអារាមនិងភូមិស្រុកការប្រកួតកីឡាវុតស៊ូនិងទូរទស្សន៍រដ្ឋត្រូវមានកម្មវិធីផ្សាយពិសេសសម្រាប់ថ្ងៃបុណ្យចូលឆ្នាំខ្មែរ ត្រូវមានក្រុមការពារសន្តិសុខជាដើមនៅក្នុងសេចក្តីណែនាំនេះដដែលគណៈកម្មាធិការជនជាតិខេត្តប្រះត្រពាំងក៏បានណែនាំដល់ប្រធានគ្រប់ស្ថាប័នអង្គភាពក្រុមហ៊ុនពាណិជ្ជកម្មសាលារៀនត្រូវមានផែនការរៀបចំឲ្យកម្មាភិបាលទាហានមន្ត្រីរដ្ឋការកម្មករសិស្សនិងនិស្សិតជនជាតិខ្មែរបានឈប់សម្រាកបុណ្យចូលឆ្នាំថ្មីរយៈពេល3ថ្ងៃ គឺថ្ងៃទី14 15និង 16 ខែមេសាឆ្នាំ 2017
សេចក្តីណែនាំនេះមានន័យថាគណៈដែលពលរដ្ឋខ្មែរក្រមកំពុងតែជប់សម្រាប់គ្រប់ស្ថាប័នអង្គភាពក្រសួងរដ្ឋសាលារៀនមហាវិទ្យាល័យនិងសកលវិទ្យាល័យនៃរដ្ឋបាលនៅតែបើកទ្វារឲ្យជនជាតិយួនធ្វើការនឹងរៀនដដែល ពិធីបញ្ជូនឆ្នាំខ្មែរឆ្នាំរកានៅប្រសាទបុត្រសាក្រៃ2561និងឈានជួនមកដល់នៅថ្ងៃសុកសៅនិងអាទិត្យ3 4និង 5រោចខែចែត្រូវនឹងថ្ងៃទី14 15និង 6 ខែមេសាខាងមុខនេះសប្តាហ៍ថ្ងៃពលរដ្ឋខ្មែរក្រមជាច្រើនបានធ្វើចំណាកស្រុកទៅធ្វើជាកម្មករនៅទីក្រុងព្រៃនគរនៅតាមរោងចក្រជនយួននិងបរទេសមកពីជីវភាពគ្រួសារក្រីក្រ ពលរដ្ឋខ្មែរក្រមទាំងនេះជារៀងរាល់ឆ្នាំនាំគ្នាត្រឡប់ទៅស្រុកកំណើតលេងបន់ចូលឆ្នាំរបស់ជនជាតិយួនជំនួសឲ្យបន់ចូលឆ្នាំខ្មែររបស់ខ្លួនវិញមកពីថ្ងៃបន់ចូលឆ្នាំយួនរដ្ឋាភិបាលយួនបានណែនាំឲ្យរោងចក្រស្ថាប័នរដ្ឋនិងសាលារៀនទូទាំងប្រទេសបិទទ្វារសម្រាប់កន្លះខែតែដល់ថ្ងៃបន់ជាតិរបស់ខ្មែរនៅកម្ពុជាក្រមវិញរដ្ឋាភិបាលយួនមិនបានណែនាំឲ្យបិទទ្វារឈប់សម្រាក ដើម្បីឲ្យជនជាតិដើមខ្មែរក្រមបានឱកាសចូលរួមពិធីបុណ្យប្រពៃណីជាតិខ្មែររបស់ខ្លួនដោយជាជនជាតិយួនឡើយរដ្ឋាភិបាលយួនជាប្រទេសហត្ថលេខីទទួលស្គាល់សេចក្តីប្រកាសជាសកលរបស់អង្គការសហប្រជាជាតិស្តីពីសិទ្ធិជនជាតិដើមកាលពីឆ្នាំ2007បានសន្យាថានឹងគោរពសិទ្ធិជនជាតិដើមនៅក្នុងប្រទេសរបស់ខ្លួនក្នុងនោះមានខ្មែរក្រមជាជនជាតិដើម រៀងរាល់ឆ្នាំរដ្ឋាភិបាលយួននិងដែលណែនាំឲ្យស្ថាប័នរដ្ឋក្រុមហ៊ុននិងសាលារៀននៅទូទាំងដែនដីកម្ពុជាក្រមបិទទ្វារសម្រាប់នៅក្នុងថ្ងៃបុណ្យជាតិខ្មែរដូចជាបុណ្យចូលឆ្នាំថ្មីនិងបុណ្យសែនដូនតាដើម្បីឲ្យជនជាតិខ្មែរក្រមបានឱកាសប្រារព្ធនិងចូលរួមនៅក្នុងពិធីបុណ្យប្រពៃណីជាតិរបស់ខ្មែរឡើយនៅខែមេសាខាងមុខនេះសហព័ន្ធខ្មែរកម្ពុជាក្រម នៅវេទិកាអចិន្ត្រៃយ៍អង្គការសហប្រជាជាតិស្ដីពីបញ្ហាជនជាតិដើមនៅបូរីញូវយ៉កសហរដ្ឋអាមេរិករយៈពេល2សប្ដាហ៍ដើម្បីថ្លែងអំពីបញ្ហារបស់ខ្មែរក្រមនៅដែនដីកម្ពុជាក្រមជម្រាបដល់សហគមន៍អន្តរជាតិបានជ្រាបអំពីអ្វីដែលរដ្ឋាភិបាលបានរំលោភបំពានសិទ្ធិមនុស្សលើជនជាតិដើមខ្មែរក្រមនៅដែនដីកម្ពុជាក្រម វេទិកាជនជាតិដើមឆ្នាំនេះអង្គការសហប្រជាជាតិនិងពិភាក្សាផ្តោតលើប្រធានបទចាត់វិធានការដើម្បីអនុវត្តសេចក្តីប្រកាសជាសកលរបស់អង្គការសហប្រជាជាតិស្តីពីសិទ្ធិជនជាតិដើមស្របពេលដែលសេចក្តីប្រកាសនេះអនុម័តបានដល់ឆ្នាំ ក្រុមយុវជនសហព័ន្ធខ្មែរកម្ពុជាក្រោមប្រកាសកម្មវិធីប្រកួតប្រជែងរចនាឡូហ្គោអាយុខ្មែរក្រោម គណៈកម្មាធិការយុវជនសហព័ន្ធខ្មែរកម្ពុជាក្រោម KKFYC ទើបតែចេញសេចក្តីជូនដំណឹងមួយស្តីពីការប្រកួតការរចនារូបសម្រាប់បោះពុំអាវយឺតរបស់ខ្លួនក្រោមប្រធានបទការធ្វើឲ្យរស់ឡើងវិញនៅអត្តសញ្ញាណខ្មែរក្រោមតាមរយៈការអនុវត្តលើសេចក្តីប្រកាសជាសកលរបស់អង្គការសហប្រជាជាតិស្តីពីសិទ្ធិជនជាតិដើម យោងតាមសេចក្តីជូនដំណឹងមួយចេញផ្សាយនៅលើទំព័រFacebookរបស់ក្រុមយុវជនសហព័ន្ធខ្មែរកម្ពុជាក្រោមបានប្រកាសថា រូបភាពរចនាដែលជាប់ជំរើសសម្រាប់យកមកបោះពុំលើអាវយឺតឆ្នាំនេះនឹងទទួលបានរង្វាន់ជាទឹកប្រាក់ចំនួន$100ដែលជាការរចនារបស់អ្នកឈ្នះពីការប្រកួតនេះផងសេចក្តីជូនដំណឹងនេះបានបញ្ជាក់ពីលក្ខណៈវិនិច្ឆ័យនៃរូបភាពរចនាមានដូចខាងក្រោម 1រូបភាពរចនាត្រូវមានអក្សរខ្មែរក្រោមឬត្រូវមានជាប់តាក់ទងនឹងអត្តសញ្ញាណរបស់ខ្មែរក្រោម 2រូបភាពរចនាអាចមានរូបភាពទង់ជ័យខ្មែរក្រោមឬរូបភាពដែលបង្ហាញពីសញ្ញាតំណាងរបស់ខ្មែរក្រោមតែក៏មិនចាំបាច់នោះទេ 3រូបភាពដែលរចនាត្រូវធ្វើឲ្យប៉ុនទ្រង់ទ្រាយឬប្លង់ដែលមានរូបភាពជាគំរូភ្ជាប់មកដូចខាងក្រោមនេះ 4រូបភាពរចនាត្រូវតែសមនឹងប្រធានបទគឺការធ្វើឲ្យរស់ឡើងវិញនៅអត្តសញ្ញាណខ្មែរក្រោមតាមរយៈការអនុវត្តលើសេចក្តីប្រកាសជាសកលរបស់អង្គការសហប្រជាជាតិស្តីពីសិទ្ធិជនជាតិដើមថ្ងៃផុតកំណត់ថ្ងៃអាទិត្យទី 16 ខែមីនាឆ្នាំ 2017សូមផ្ញើការរចនារបស់អ្នកមកអ៊ីមែល kkfyc.group.gmail.com សូមមានសំណាងល្អ ដំណឹងស្តីពីបុណ្យជាបណ្ណកិច្ចសពឧបាសិកាថាច់ធីម៉ែនឧបាសិកាថាច់ធីម៉ែនត្រូវជាភរិយារបស់លោកឧបាសកថាច់ម៉ៃ
ជាប្រធានគណៈកម្មការវត្តសាមគ្គីធារារៀមនៅទីក្រុងខាំដិនរដ្ឋញូជឺស៊ីសហរដ្ឋអាមេរិក ទទួលអនុញ្ញាតកម្មកាលពីថ្ងៃទី 16 ខែមីនា ឆ្នាំ 2019ក្នុងចំណោមអាយុ79ឆ្នាំ អបាសិកាថៃធីម៉ឿននិងគ្រួសារធ្លាប់បានជួយដល់ការងារវិទ្យុសម្លេងកម្ពុជាក្រោមកាលពីឆ្នាំ 2001ដល់ឆ្នាំ 2002ពេលដែលវិទ្យុសម្លេងកម្ពុជាក្រោមត្រូវបង្កើតឡើងដំបូងពិធីបុណ្យជាបណ្ណកិច្ចសពអបាសិកានិងប្រព្រឹត្តទៅនៅថ្ងៃសៅរ៍ ទីបភ័យ5ខែមីនាឆ្នាំ 2017នៅទីតំកល់សពផេកូខារូសូលេវណាត់ភូណារ៉លហូមអាសយដ្ឋានហកសប្របួយសុនសុតអិនប្រូវីងរ៉ូតផេនសូខេននិវជឺស៊ីសូនប្របីមួយសូនប្របួនកម្មវិធីបុណ្យនឹងធ្វើចាប់ពីម៉ោង 9ដល់ម៉ោង 10កន្លះព្រឹកដែលមានរបៀបវារៈដូចជានមស្ការព្រះរតនត្រ័យសមាទានអ្នកចសិលអានជីវប្រវត្តិសពមតិចាប់អារម្មណ៍របស់ភ្ញៀវកំណត់ទុកព្រះសង្ឃបង្សកូលនិងពិធីជូនផ្កាដល់សព រួចដង្ហែសពទៅកាន់វត្តសាមគ្គីធារារៀមហើយដង្ហែទៅកាន់ជាបណ្ណដ្ឋាននៅកបែអូឡាដេអបឡតហូស្ពីតលនេតិក្រមខាប់ដិនដើម្បីបូជាសពតាមប្រពៃណីទំនៀមទម្លាប់ខ្មែរនិងពុទ្ធសាសនាជាកិច្ចឆ្លងបុណ្យតាំងនាមក្រុមការងារនៃវិទ្យុសម្លេងកម្ពុជាក្រមសូមសម្ដែងដល់ការសោកស្ដាយនិងជួលកាន់ទុក្ខជាមួយនឹងក្រុមគ្រួសារសពចំពោះមរណភាពរបស់អបាសិកាថៃធីម៉ឿនដោយអនុភាព នៃក៏សារកម្មដល់អបាសិកាថៃធីម៉ឿនបានកសាងមានប្រចាំនោះសូមអបាសិកាបានទទួលសុខក្នុងសុខទេភពកបីខានឡាយព័ត៌មានបន្ថែមសូមតាក់ទងតាមរយៈលេខទូរស័ព្ទ 5530និងលទ្ធផលដែលសហព័ន្ធខ្មែរកម្ពុជាក្រោមបានចូលថ្លែងការនៅក្នុងវេទិកាអចិន្ត្រៃយ៍របស់អង្គការសហប្រជាជាតិស្ដីពីបញ្ហាជនជាតិដើមUNPFII នៅបូរីញូវយ៉កសហរដ្ឋអាមេរិកនាពេលកន្លងមកលោកសឿនថៃធុនសូមអាននៅសេចក្តីអញ្ជើញចូលរួមសន្និបាតនេះដោយតទៅសហព័ន្ធខ្មែរកម្ពុជាក្រោមលេខ18 ថ្ងៃទី17ខែ3ឆ្នាំ 2017លិខិតនិមន្តនឹងអញ្ជើញសន្និបាតសកលលើកទី10នៃយុវជនសហព័ន្ធខ្មែរកម្ពុជាក្រោមចាប់ពីថ្ងៃទី20បុណ្យខែមេសាដល់ថ្ងៃទី5ខែឧសភាឆ្នាំ 2017ខាងមុខនេះប្រតិភូសហព័ន្ធខ្មែរកម្ពុជាក្រោមនឹងចូលថ្លែងការណ៍នៅក្នុងមហាសន្និបាតលើកទី16នៃវេទិកាចិនត្រៃរបស់អង្គការសហប្រជាជាតិស្ដីពីបញ្ហាជនជាតិដើម ដើម្បីថ្លែងការឲ្យអង្គការសហប្រជាជាតិបានជ្រាបអំពីបញ្ហារបស់ជនជាតិខ្មែរក្រោមនៅដែនដីកម្ពុជាក្រោមដែលកំពុងតែត្រូវរដ្ឋាភិបាលយុវរំលោភសិទ្ធិនិងធ្វើទុកបុកម្នេញសពថ្ងៃខណៈដែលសហព័ន្ធកំពុងតែជួបថ្លែងការណ៍នៅក្នុងអង្គការសហប្រជាជាតិរយៈពេល 2 សប្តាហ៍នោះនៅថ្ងៃទី21ប្រាំបួននិង 30 ខែមេសាឆ្នាំ 2017សហព័ន្ធខ្មែរកម្ពុជាក្រោមនឹងរៀបចំសន្និបាតលើកទី10នៃយុវជនសហព័ន្ធខ្មែរកម្ពុជាក្រោមន
ល់របស់អង្គការសហប្រជាជាតិស្ដីពីសិទ្ធិជនជាតិដើមរបាយការណ៍សកម្មភាពរបស់សហព័ន្ធខ្មែរកម្ពុជាក្រមនៅក្នុងវេទិកា UNPF II ពង្រឹងគោលការណ៍របស់សហព័ន្ធខ្មែរកម្ពុជាក្រមស្ថានភាពសិទ្ធិមនុស្សកម្ពុជាក្រមក្រមកសែផ្នែកអ្នកទោសមនសិការខ្មែរក្រមអាស្រ័យហេតុនេះខ្ញុំប្រកាសណាខ្ញុំបាទសូមគោរពនិមន្តនិងអញ្ជើញសមាជិកគណៈកម្មការនយោបាយប្រធានតំបន់សាខានិងសមាជិកនៃសហព័ន្ធខ្មែរកម្ពុជាក្រមនៅជុំវិញពិភពលោកអាចជួយទៅចូលរួមសន្និបាតនេះឲ្យបានច្រើនកុះកកនិងដើម្បីរួមគ្នាបន្តផែនការដំណើរចំពោះទៅកាន់មាតុភូមិកម្ពុជាក្រមរបស់យើងឲ្យចាប់បានជោគជ័យដោយសេចក្តីគោរពប្រាប់អានពីខ្ញុំប្រកាសណាខ្ញុំបាទប្រទេសបារាំងថ្ងៃទី17ខែមីនាឆ្នាំ2017ហត្ថលេខានត្រាថាច់វៀនអធិបតីសហព័ន្ធខ្មែរកម្ពុជាក្រមទីកន្លែងវត្តសូរិយារង្សីខ្មែរក្រម5415 Presingson Avenue Philadelphia Pennsylvania 19120 USA ប្រលានយន្តហោះអន្តរជាតិ Philadelphia International Airport ព័ត៌មានបន្ថែមសូមតាក់ទងគណៈកម្មការរៀបចំលោកថាច់ស៊ីណាប្រធានសាខាសហព័ន្ធខ្មែរកម្ពុជាក្រមប្រចាំទីក្រុង Philadelphia ទូរស័ព្ទលេខ267-808-0279ប្រដាច់ប្រគុណយេងតូនទូរស័ព្ទលេខ267-596-3375អ្នកស្រីសឿងធីនិតទូរស័ព្ទលេខ267-240-5603លោកត្រឹងម៉ានរិនទូរស័ព្ទលេខ
Lúc đập tàu tên ní niên khá nhầm sơn chân đá, lục thạch vượt thía, lục sơn thái thốn, xôm châm riêp chùn bò đà miên sọc máy nâng bò đà miên ơn trạ chịt. Ông ca sật môn nốt ơn trạ chịt thôn thốn sạ à nhà thô khá máy bần tò, sớp ơn kết gà rà nây khía tạ căm bồn đất kèm lấy. Ông ca sật môn nốt ơn trạ chịt sạ ơi à nhà thô khá máy bần tò ca sớp ơn kết gà rà nây khía tạ căm lục bồn đất kèm lấy bần thèm tiệt. Ông ca tên lý á an thay đồng nào ca cạch cái đấy rồi bỏ từ là ca Campuchia nơi bùm toán ai đọc sẵn mình tờ xong xáy. Nâng bùm toán bùm bình của ca sớp ông kết ở bàn xóm xóp tam xong đá ông trả chết nơi lại tế. Sức đây thay ca rúm rồi bỏ cái nẹ ca mặc ca, nẹ chấp bắp ông trả chết. Ông ca lực lên tù ông trả chết, nâng ông ca khóa mớ sật mùa nụ. Trên xáy ca bị thay ngay bà hoa tìm một hệ bầy khai mỹ nế bên trẻ thá ca cạch cái đấy chôn lầm mớ. Ướt áng hay chụp xâm lập, ao chụp bồn thần nề kia mùa chí vứt bằng có phép ảnh dô tệ thoa bằng thaym tiết xâm lập, cửa xa sắp lục bồn đất kèm lấy. Tí prác xa chôn các bước phần này chấp bắp ơn trả chết, rồi bắt cả nẹ cà mạc ca nẹ chấp bắp ơn trả chết lục Kingsley Abbott, đại bàn khloam mơ đâm nà ca cắt cái đấy. Cả rần này, khi ta cắm lục bồn đất kèm lấy bàn thay anh thả ca cắt cái đấy ní, liệt trọt đàn ao khơn thá đâm nà ca sớp ơn kết hạ bầy đốt chia miên cùng vác hát lơ, tật thập hiếp xâm khăn chế trả ấn. Lục bồn to thác chôn rôn cổ bị bọt ưu cực đồ thông ngôn thông ngôn ní. Rùa miên phê rì dế nâng côn côn rồi bỏ bình đất kèm lấy, nâng mình tổ tùa bàn cho tệ thòa bất bà cót nụ tệ. Lúc trát tay miên ca sơ bóng kết đòi ai kê riết mình lùm yếng nâng bà cóp đòi bà sơ tập hiệp đàm bây cầm nọp thác. Ta miên chôn đợt tây tiết cho bẹp bó nâng ca rần này khía tạ cảm ní đài rử tệ. Bân thaym bì lờ ní, nây dù ông ca lực lên tô ơn trả chiệt bà chăm đâm bòn Asi ạc nế nâng Pacific lục chăm pa bà tél. Thành tháng vì chợ bà nạc thả, anh nhà thô Campuchia miên chế tình ác trong bật bình chấp cả rần này xâm nông rường này. Có bần tay lộ bình chạy thác ca bà ra chay khả nông ca sợp ổng kết lơ bót lầm mở, đồ ạc rõ mùi ní nâng rất tài bần thám nơi phiếp ai dụ tệ thoát đòi cổng cổ xa lộ bình đất kèm lấy. Đói lấy lộ Phil Robertson, nì dụ rộng ổng ca khlo mơ sất mùi nụ bà chăm đầm bón ác xí thành tháng. Anh nhà thô khám ai bà ra cháy khăn ông ca sớp ông kết lời cả rần ấy chân lọc bà hồng chạy xa đánh chạy trả ở nơi khăn ông đông nà rương xa rập hiếp rồi bóc chồng chùm lời. Lột thà ca đài tù là ca mình miền chăn tiết khăn ông ca bị nất mưa cả rần ấy đang nút đài xa đánh ở khơi bị đông nà ca cắt cái đấy tam bếp chọc cần điết chia chiêng liết rõ đáng nẹ chóp bẹp bòn nìa nía khăn ông rương cái đầy nỉ cứ chia cả rần ấy cua ai bà rầm. Lột thà dân gọt thân nguồn thà bạn thái chứa xa thịt ra nạ, chứa tràn lợp tràn xa ruột một hơi ông bí ca mình miền chùm nứa, rồi bác bộ kể, đài thá, ướt áng, cứ chia một nút đài tổ tù khó trời tài mình nè anh, cốt châm bố cả rần này khía tạ cảm nỉ, hơi thà rò ca bộ bật, khăn ông đồng nào ca đầy ní bần đá lào bộ kế miền mình tờ xong xáy chứa tràn. Cái bình này sẽ cái đầy thay ca rúm, rồi bác ông ca tiền bày nỉ. Cô bàn rùm lệch ai khớn bị cái đầy mừng tờ xong xáy chùm nguồn phạm bây chùm nột. Đài ông ca tiền nỉ mơ khớn thả. Tôi là ca Campuchia khó khăn mình bán lược dột một đọt sái ai bán chọc chồng chọc đám. Khăn ông đâm nà ca cạch cái đầy nỉ. Chùm nột mừng tờ xâm khăn rùm miên cả rần ấy đài chóng chùm lái à an thác luôn miên mật chỗ bái. Ai lúc càm lấy chơi bác chùm nguồn bày bán đô lá. Đói xa tại bàn lụa đáy mùi còn lành. Có bần tay anh nhà thố mình bàn sợp ổng kết lờ cả rần này nịt tế. Có miền phòng đáy cả rần này đài bệ hệ rịch anh nhá bóng hán video camera sợp tập hiệp. Đài thót bàn tại mùi trúng khăn nông hán sợ mạt. Có chào chìa bà nhà hát xong xài phòng đáy đòi anh nhà thố mình bàn bình chân video. Ai ốc bì sợ cả một hiệp rồi bọc chôn lửa mức. Tiền nơi muốn khăn nông ẩm lòng bế nâng nơi cầu ẩm bớt khi ta cầm. Cầu bình ní bộ cổ đã bẹp bón nơi bê đình tàm chập khăn luôn chôn lửa mức. Đài bán rụt kịch khăn luôn bì còn lành cạt hết. Có mình trừ bàn tù là cá công nắp ạch tạ sinh nhán. Đàm bây có hai mục phương xạ xảy lời. មេដឹកនាំពិភពលោករួមគ្នាទទួលទោសអំពើភេរវកម្មនៅទីក្រុងឡុងមេដឹកនាំមួយចំនួននៃពិភពលោកបានបញ្ចេញការទទួលទោសរបស់ខ្លួនដោយការសម្ដែងលោកការសាមគ្គីជាមួយប្រទេសអង់គ្លេសប្រយុទ្ធប្រឆាំងអំពើភេរវកម្មដែលផ្ទុះឡើងនៅក្បែរវិមានរដ្ឋសភានៅប្រទេសអង់គ្លេសកាលពីថ្ងៃពុធទី22មីនាតាមបណ្ដាញផ្សាយព័ត៌មាន BBC
Yang tích mưu prom nèk bà slap, đòi ông bưu phê rạc kèm. Phân tay khăn cầm phương mà nèk, trọng bàn bù lì, bánh xâm lạp. Mì đặc nằm đập đâm tù cột tù, ông bưu phê rạc kèm ní, miêu bà thiên nè thịp bà đầy bà răng, phong coi xô lên, á thị ca bà đầy Alamong, Angela Merkel, bà thiên nè thịp bà đầy Amrik, Donald Trump, bà thiên xa hạp hiệp Ấrop, Jean Claude Juncker, nè dọc rõ thăm trái Australia, Malcolm Turnbull, nè dọc rõ thăm trái Canada, Justin Trudeau, nè dọc rõ thăm trái Holland, Mark Orthy, nè cơ sô ca bà rơ Rossi. Xa lệ khách mê đặc nằm tàng nú, bà rập nhà tôi nè dọc rõ thăm trái ông kê lê, đòi bằng hai ca chi chắp, chi môi chôn rộng rõ, nè ô bắt tàu bà hẹt ní, hỏi mê đặc nằm tàng nú, mà xa nà dạ chi môi mê đặc nằm ông kê lê, còn cả bà dụng bà chăng, ông bơ phê rạc cầm. Bác sĩ chương phí xe nè kà bà nô chập bôn trô bàn xâm lập đôi xa châm ngư bà đạc xài bác sĩ. Chập bôn bàn đặc cầm lăng tìa hiên giang trần, đâm bê chùi rưu sạch môn chương phí xe nè bàm bê mơn kà bà chôl. Nô thang ngay sốc nít bàn tò phí xa mặt tàu kích kà rộc hình thà. Miên kà rần nê bà tù rìa đáy chù lòng châm ngư bà đạc xài bác sĩ. Chập tăng phí khe vi chì ca chân nằm phí bòn đà bà mùi mốc. Chập bôn bàn xâm lập sạch xa bà mạn mùi k Bạn tỏa bì rộng khởi thà miền tù chùm ngư bà đạc xài bạc xây, chùm nè kà sật thàn chì trơn trọc bật. Nì bà tàm tì phân nạc nghiê bà miền AFP. Còn tài kà sật thàn mùi nô cơ nông đồng bòn, mì giả ghi, nô phiệt y sàn bà tế trô kà cầm lăng trơn cơ nông kà xâm lập bạc xây bà mạng bì xên bì mươn kà bál. Chùm nè kà sật thàn nô phiệt ạc nê nê tì cơ rung tô phiô bà mạng bà mùi mươn bà mây bón trô xâm lập đề. Ông kà lực lệnh tù ổn trạch chít. Bạn bọc ạc rạch Amerik nâng ổng kỳ lý, đã bắt đầu tiên dọc bởi dọc bị cài lọc ảo vụt ở Ả Rập bị xa ổ đít, đâm bây đặc nọp tọc bằng cơ trả lạ chọn, nâng cơ mà hoàn tài mê đồ chết, nô cơ nông thức đầy dù mến, bọn màn chân nằm mộc nì. Amerik nâng ổng kỳ lý, rộng châm nôl bàn giảng tích, bàm bọn liên đô la Amerik bị cài lọc ảo vụt ở Ả Rập nì. Hơi vì chế rương Amah bọc phót, đã tiên Amerik nâng ổng kỳ lý, châm nay trâm 450 Vì xâm nạc xã hạ công ổn tra chiếc, cần ông rời dạ bêl bằng mạng chân nằm cân lòng mộc ní, đòi xa mà hạm nạc thạc bí, rong ca chọn bật căn bị bắt xâm cầm nứt, cần ông ổng rạch tạc sự kìm, nâu dê mẹn. Đại bọc có đòi Ả Rập bê xa ổn đít, nâng rạch Amerik bê xanh tiền. Mà hạm nạc thạc bí chọc chứ bỏ, đòi xa tay kê mượn ơ bơ rương bọc biên sử tìm nữ, hỏi bà tòi lọc ổ vụt ổ Ả Rập bê xa ổn đít tiết, vì chơi rương Amah bọc phọt mùi, cần ông bảo vọt tế xa, mơ nô sử chiếc, xa mai tùm nợp, mộc đo thamay thamay ní tiết. Ông ca lực lệnh tố ổn tra chiếc, bán chánh sức đầy thay lệnh ca tố cột tố bà hạm lại tức bì thèm tiết, đòi lực lệnh bì chùm nuôi nhỏ vụt, Amerik đứng ổng kê lì, chìm mùi Ả Rập bì xa ổ đít, đại bà tỏ tăng sức kìm dùm mến, bà tố lệnh nô kê mê nê chân nằm bì bọn đập răm mộc nì. Kê viên làm đại thang Amerik đứng ổng kê lì, bán lọc ổ vụt ổ dùm mến chìm bà tỏ bà tố, còn ông tâm hôm tức bạc dàng tích Bờ tam ca viên đầm lại ní, lùi đem hàm lại tiếng bí từ tuôn bàn bí ca bậc cất, ổng kết tạc cầm nâu dì mến, vì chân chân lùi đem Amerik nâng ổng kê lì, bà đào ổ dì mến, cơ nông chùm nuôi áp bọt chùm nuôn đập đón, lùi chùm nuôi bà đào dì mến, miên tâm hồng bà hèl, bố rôi hà sập liên bà nó, cơ nông bêl bí chân nà mộc ní. Chùm lô kết lăng bí chân nà mộc ní, bàn bà khâm ở mô nô bê liên nét, hò rập thiệt luôn, nâng xâm lập chân xì vương rập Tỏ chỉ miền bà tế chỉ đàn bà đào chìm núi, đào dì mên đập bây sạc rõ bà chìa chuẩn, đàn cầm bông tục về thế niệm cả đời. Bà tế chỉ đàn bà sinh tiết, bà tỏ bà tế áo vụt đàn miền đàm đài rõ bọn liền đồn lá, ôi thuốc sân kìm. Ní chỉ cần bà chạc rõ bọn ạ kẹt này dọc rõng, tự tù bà tục sẵn ra chìa nơi ông ca lực lệnh tù ổn tra chít, lên mà lộp. Lộp mẹ niến, tập tệ bàn sạc đắp bò đàm miến bà chạm tháng ngay, nơi vi sụ xâm lên Campuchia Crown. Một đó thì ngay tìm một phẩy buôn khai mịn nế cho năm bị bọn đọc rằm bì ní miền sắp rõ chôn chìa xa mạ chất xa mạ chì ká. Này xa hạ bọn khai Campuchia Krom nơi bật tế nế nế. Bạn bỏ rì chạc prạc xâm rạp ổ bật thấm đò Krom dù chôn xa hạ bọn khai Campuchia Krom. Đạm bây cho thay lãnh ká nơi khăn nông ổng ká xa hạ bật chế chết tam rì chạc vi trụ xâm lên Campuchia Krom VOKK nâng tam cam vị thi khô sna online rồi bỏ Krom dù chôn xa hạ bọn khai Campuchia Krom chìa bần tỏ bần tọp. Bà đại bà côn xưng dương rốt ná chìa bà thiên nì dụ kết thán bà đồ miên này xa hạ bọn khả mai Campuchia Krom. Thưa sức đầy rơi cá ông bì chung mốt sọ bà rốt chún, đà miên xâm lên đám tàng sông đôi tò tử. Nô viên ní mong đọc bí, đọc bàm nhật tì rùm lòng ở triết, nhùm kà nà thma phiếp, tớp tế bàn riêp rõ riêp chung mốt, miên lùm đọc, lùm đòi, hốt bàn tớp chóp.
ហើយលេខរៀងទាំងអស់មានទាំងអស់មានឆ្នាំ2017ខាងមុខនេះគឺរយៈពេល2សប្តាហ៍នៅបរិញ្ញយកដូច្នេះនាមហើយនឹងដែលនាមរបស់សប្បុរសជនបានចូលរួមឧបត្ថម្ភនេះខ្ញុំមកកាលអាត្មាភាពបានរៀបតាមលំដាប់លំដោយដែលអ្នកដែលបានឧបត្ថម្ភមិនគឺដាក់ឈ្មោះលេខ 1 យើងទៅអ្នកទទួលបន្តបន្តរហូតដល់ពេលនេះគឺមាន រហូតដល់លេខរៀងលេខរៀងការឃោសនារបស់ក្រុមយុវជនសហព័ន្ធមេកម្ពុជាក្រមបានដាក់អនឡាញដែរមានឈ្មោះជាបន្តបន្តដែរនៅក្នុងទីនេះដូច្នេះគឺនៅរយៈត្រីនេះគឺខ្ញុំក៏អាត្មាភាពបានបង្ហាញបូកចំនួនថាវិការប្រមាណទេគឺគ្រាន់តែសូមអានឈ្មោះដែលអ្នកដែលចេញជួយឧបត្ថម្ភដល់សហព័ន្ធមេកម្ពុជាក្រមចូលរួមថ្លែងការណ៍នៅ នៅវេទិកាចិនត្រៃអង្គការសហវិជ្ជាជាតិហើយនឹងពេលវេលានឹងបូកនៅខាងក្រោយហើយដូចនេះសូមសប្បុរសជនហើយនឹងបងប្អូនជាសមាជិកសមាជិកការរបស់សហព័ន្ធនៃកម្ពុជាក្រមបានជ្រាបរថាមកដល់ពីហើយមកដល់ពី20នាទីយកជ្រៅបន្តិចហើយ ដូច្នេះគឺតម្រង់បូកឯដែរគឺវែងឆ្ងាយទុកបូកស្រុកនៅខាងក្រោយដែរតែឆ្លៀតនៅក្នុងឱកាសនេះដែរគឺនឹងសូមអានឈ្មោះអានឈ្មោះដែលសប្បុរសជនបានជួយឧបត្ថម្ភទី1គឺខ្ញុំបការណាអាត្មាភាពកងនវត្តខេមរៈរាំងសេទីក្រុងសានូសេរដ្ឋកាលីហ្វ័រញ៉ាចំនួន 100 ដុល្លារប្រដេជប្រគុណមីងសុបិនកងនវត្តខេមរៈរាំងសេចំនួន 100 ដុល្លារប្រដេជគុណតាច់ប្រេជាគឿនកងនវត្តខេមរៈរាំងសេទីក្រុងសានូសេរដ្ឋកាលីហ្វ័រញ៉ាចំនួន 100 ដុល្លារប្រដេជប្រគុណត្រឹងតាច់យងកងនវត្តខេមរៈរាំងសេទីក្រុងសានូសេរដ្ឋកាលីហ្វ័រញ៉ាចំនួន 100 ដុល្លារលោកលឹមសាវិត នៅទីក្រុងសានូសេរដ្ឋកាលីហ្វ័រញ៉ាចំនួន 100 ដុល្លារលោកសឹងសំរេចនៅទីក្រុងឡុងបិចរដ្ឋកាលីហ្វ័រញ៉ាចំនួន 200 ដុល្លារលោកចៅរៀបនៅទីក្រុងតាខូម៉ារដ្ឋវ៉ាស៊ីនតោនស្ទេតចំនួន 100 ដុល្លារលោកគៀងរ៉ាម៉ានីនៅទីក្រុងឡុងបិចរដ្ឋកាលីហ្វ័រញ៉ាចំនួន 200 ដុល្លារលោកតៃហុងនៅទីក្រុងឡុងបិចរដ្ឋកាលីហ្វ័រញ៉ា ចំនួន 200 ដុល្លារអ្នកស្រីសំសុខានៅប្រទេសអាល្លឺម៉ង់ចំនួន 50 ដុល្លារលោកស្រីនាងហៅបុផានៅប្រទេសណ័រវេចំនួន 50 ដុល្លារលោកចៅសារីនៅទីក្រុងអូឡាំពៀរដ្ឋវ៉ាស៊ីនតោនស្ទេតចំនួន 100 ដុល្លារលោកប៊ិនសិនឈុយនៅទីក្រុងសៀតលរដ្ឋវ៉ាស៊ីនតោនស្ទេតចំនួន 100 ដុល្លារលោកចៅវ៉ាន់ នៅទីក្រុងសៀរ៉ុលរដ្ឋវ៉ាស៊ីនតោនស្ទេតចំនួន 500 ដុល្លារលោកតាច់ចន្ទ្រានៅទីក្រុងហូស្តនរដ្ឋតិចសាសសហរដ្ឋអាមេរិកចំនួន 100 ដុល្លារលោកឌីកើតនៅទីក្រុងឡាស្វេហ្កាសរដ្ឋនេវ៉ាដាចំនួន 200 ដុល្លារលោកវ៉ាងអាន់នៅទីក្រុងសានូសេរដ្ឋកាលីហ្វ័រញ៉ាចំនួន 100 ដុល្លារលោកគឹមរ៉ាម៉ានី នៅទីក្រុងភ្នំពេញប្រទេសកម្ពុជាចំនួន 100 ដុល្លារសម្ព័ន្ធសាមណានិស្សិតនិស្សិតខ្មែរកម្ពុជាក្រម
ដែលមានទីស្នាក់ការនៅវត្តបទុមវតីកាត់លេខ15ទីក្រុងភ្នំពេញប្រទេសកម្ពុជាចំនួន200ដុល្លារលោកចៅសាននិងគ្រួសារនៅវីតូរីយ៉ាកូឡំប៊ីប្រទេសកាណាដាចំនួន100ដុល្លារលោកចៅជឿងនិងគ្រួសារនៅវីតូរីយ៉ាកូឡំប៊ីប្រទេសកាណាដាចំនួន100ដុល្លារ สมาคมขมายกรอมวัดแคบระดังไซที่กรุงซานโนเซรัฐแคลิฟอร์เนียจำนวนปีร้อยดอลลาร์ที่คุกยื่องดาราอาตัยตะประเทียนสมปองสามนานิสัตนิสัตขมายกรรมเจียกรอมได้เมียนทีสนาการนวัดบัตุมวัดใดที่กรุงพนมเปญประเทศกัมพูชาจำนวน50ดอลลาร์โลกรูจาตะจูนโนที่กรุงซานโนเซ รัฐแคลิฟอร์เนียสหรัฐอเมริกจำนวน100ดอลลาร์นักไตรตรังมลิสัทธาฮาบุพาโซในที่กรุงฟอลริเวอร์รัฐมาซาชูเซตส์จำนวน100ดอลลาร์ลูกเกวินนึงครัวซาในที่กรุงฟิลาเดลเฟียรัฐเพนซิลเวเนียสหรัฐอเมริกจำนวน100ดอลลาร์ លោកតៃលីននិងគ្រួសារនៅទីក្រុងដែនវើរដ្ឋក្លូរ៉ាដូចំនួន50ដុល្លារលោកតៃធីនិងគ្រួសារនៅដែនវើរដ្ឋក្លូរ៉ាដូចំនួន50ដុល្លារលោកតៃស៊ុនហៀងនិងគ្រួសារជាជនភៀសខ្លួនដែលទើបតែមកទីតាំងលំនៅទឹកដីសហរដ្ឋអាមេរិកនៅទីក្រុងសាន់ឌីហ្គោរដ្ឋកាលីហ្វ័រញ៉ាចំនួន60ដុល្លារលោកប្រាំងសារុង នៅប្រទេសអ៊ីតាលីចំនួន100ដុល្លារលោកលឹមខាន់នៅទីក្រុងស្តុកតិនរដ្ឋកាលីហ្វ័រញ៉ាចំនួន100ដុល្លារលោកថៃលីផូនៅក្រសាលនៅរដ្ឋវ៉ាស៊ីនតោនស្ទេតចំនួន100ដុល្លារលោកជ័យសំណាងនៅប្រទេសអូស្ត្រាលីចំនួន150ដុល្លារលោកថៃវិននៅក្រសាលនៅទីក្រុងសាណូសេរដ្ឋកាលីហ្វ័រញ៉ា จำนวน60ดอลลาร์โลกไซลีทาวีนอติกรงแดนเวอร์รอดโคโลราโดจำนวน50ดอลลาร์โลกลำเกืองนอติกรงแดนเวอร์รอดโคโลราโดจำนวน20ดอลลาร์โลกไทคันนอติกรงแดนเวอร์รอดโคโลราโดจำนวน100ดอลลาร์โลกทักจันเตรียนอติกรงพนมเปญประเทศกัมพูชาจำนวน50ดอลลาร์ លោកលីស៊ីเพชรនៅទីក្រុងដែនវើរដ្ឋក្លូរ៉ាដូចំនួន50ដុល្លារលោកសឹងសរុំដែលជាប្រធានសាខាសហព័ន្ធខ្មែរកម្ពុជាក្រោមនិងគ្រួសារនៅទីក្រុងដែនវើរដ្ឋក្លូរ៉ាដូចំនួន500ដុល្លារអ្នកស្រីថាត់ថេគឹមវៀននិងគ្រួសារនៅរដ្ឋណតក្លូរ៉ាណាសហរដ្ឋអាមេរិកចំនួន200ដុល្លារ លោកថៃតងប្រធានគណៈកម្មការវត្តខេមរៈរាំងសីនៅទីក្រុងសាណូសេនិងជាប្រធានតំបន់សហព័ន្ធខ្មែរកម្ពុជាក្រោមភាគខាងលិចសហរដ្ឋអាមេរិកចំនួន200ដុល្លារសាខាសហព័ន្ធខ្មែរកម្ពុជាក្រោមប្រចាំរដ្ឋវ៉ាស៊ីនតោនស្ទេតបានចេញថ្លៃសម្បត្តិយន្តហោះជួយដល់យុវជនម្នាក់ទៅចូលរួមប្រជុំ នៅវេទិកាចិនត្រៃអង្គការសហប្រជាជាតិនីបរេនីវយ៉កលោកថែកងកណាំនិងគ្រួសារនៅទីនៅរដ្ឋណតក្លូឡៃណាសហរដ្ឋអាមេរិកចំនួន50ដុល្លារលោកថែកសែននិងគ្រួសារនៅទីក្រុងឡាស់វេហ្កាសរដ្ឋនេវ៉ាដាសហរដ្ឋអាមេរិកចំនួន100ដុល្លារលោកគឹមមាននិងគ្រួសារនៅទីក្រុងឡាស់វេហ្កាសរដ្ឋនេវ៉ាដា សារ៉ាត់អាមេរិកចំនួន100ដុល្លារលោកអេនឌីឡាំនៅទីក្រុងឡាស់វេហ្កាសរដ្ឋនេវ៉ាដាចំនួន100ដុល្លារប្រតិភពគុណថៃហាន់ប្រជាអតិកាវត្តពុតិកៈខ្មែរនៅទីក្រុងឡាស់វេហ្កាសរដ្ឋនេវ៉ាដាចំនួន100ដុល្លារលោកគ្រូចាតែកស៊ូននិងគ្រួសារនៅទីក្រុងក្លូរ៉ាដូស្ព្រីងរដ្ឋក្លូរ៉ាដូចំនួន200ដុល្លារ លោកថៃឌីនៅអូឡេនដូរដ្ឋផ្លរីដាចំនួន100ដុល្លារលោកសុកបូរិន
nâu Melbourne, rọt Florida, chúm nôn mà phê pram đô la. Lục Hi Rúm, nâu thị krong Port San Luzi, rọt Florida, chúm nôn xe sắp đô la. Lục Sơn Cô Sol, nâu thị krong Orlando, rọt Florida, chúm nôn mùa rồi 20 đô la. Nế chìa cảm biệt thi đèl khô sơ na tàm rỉ dạ vật trụ xâm lên Cambodia Krom VOKK đèl nhóm kà nà thamà phiếp bàn tựa tuôn chmô tăng ọ 27 chmô ní tàm rỉ dạ vật trụ xâm lên Cambodia Krom. Mùi phần này tiết cư tàm rỉ dạ kà cảm biệt thi khô sơ na tàm online rồi bỏ krum yu vật chân sẽ hạ phần Khmer Cambodia Krom nóng nô miền lục thạch tái chúm nuôn mùa rồi đồ lá lục sơn chèn chướng nâu thị krum phnom penh và tê Cambodia chúm nuôn 20 đô la lục thạch sa món nô rọt Washington State sa rọt Amrit chúm nuôn mùa rồi đồ lá lục srei kiêng sô thia nâu bà tê Australia chúm nuôn mùa rồi 20 đô la lục lâm đón nâu sa rọt Amrit chúm nuôn 20 đô la hay nạc mình bình chinh chmo chúm nuôn buôn nạc sốp thực prạc tăng ó chúm nuôn pram rõi mô phê đô la. Đối chứ này cứ cầm một khi khô sá ná miền bì bẹp thì mỗi cứ tam rì dạ vật chú xâm lên cầm chìa krom cứ khi nhóm cả nà thma phiếp tuôn hay thì phí cứ tam propon online. Đối chứ này, cứ bọn phụ ôn nhật mất chích ngay nâu chung mình bị phục lốp, ai chui ô bạc thâm, đòi xạ phân mẹ cầm chìa krom, đâm bây nâng chú thleng ca nâu khu nông vị tích ca chân trai ông ca xa phía chìa chết nè bởi New York phí xa phá đá nụ, cứ ô bạc thâm tam rạy dạ propon online của bạn, xong mà chú lần online, anh trạng bằng đánh cứ tha tam website xã phân mẹ cầm chìa krom hay bờ on lục nét để mình là online thế cứ tha mọc tẹp tôn tàm một dạng nhầm cà nát mà phiếp toán có bán cứ tàm tu đã sắp lệch buôn xôn phạm bấy phạm hà sắp học sắp cứ ô bật thâm tàm một dạng nhầm cà nát mà phiếp có bán tầm bây dương bán thao vị ca thằng ổn nô dọc tô ô bật thâm đó là xã phân mẹ cầm chìa krom dương đồng bề riệp châm ở dù vệ chân xã phân mẹ cầm chìa krom chùa thang ca nợt nông vệ tích ca chân trái ông ca xã phân chìa chết để nâng bà phật tâu nợt ngay tì mập hệ buôn khai mê xa rô hốt đọc ngay tì phám khai ưu sạp phía khang mục ni bình chì chmô thằng ọ thao vị ca thằng ọ nhưng mà cả là nà thông hợp hiệp nâng buộc nâu thang ngài cơ rối nâng chùm riêng chùn đòl ổn lục sạp bó rác sẽ chân nâng xa mai chì ca sạp phân mai cầm chìa krom bài bàn chì riêng nâu thang ngài khẳng cơ rối thang chùm nuôn bàn và màn hơi và thang cầm ruông là bó sạp phân mai cầm chìa krom cứ chùm này chùm nuôn phùm phùl phòn đô la đối chứ này xông bóng ôn nâng xa mai chì ca sạp phân thang o đều miền xa khá, miền tự thiên đồng bọn hay những xe mạch chích nấu cực thi cần lãng hồi bàn chế liệp chế phò rộng miền hồi chế liệt nấu khăn ông ngô cá nít đá khi nhóm cá nà thơm áp hiệp xôm thơ lên ngọm nọ khun nâng ọ khun giang chế liệt châu chế thi bóng phất chùm phò sạp bó rác sơ chân hay những xe mạch chích cá nây xa phón mẹ cam chế krom nấu chùm bình bị phốp lô có đôi chìa bóng phô dương nâu thị krum phnom penh nâu prate usrali nâu prate alamang nâu prate notway nâu prate canada nâng nâu rọt nia nia chung binh xa rọt amrik để bàn phía thao vị ca mọc kai gia lai vị chú xâm lên cam chìa krom vi ô khê khê đâm bây nâng ô bạc thông đòl xã phân mẹ cầm chìa krom chô thleng ca nâu khu nông vệ tích ca chân trái ông ca xã phân chìa chết đem phí sử thị chân chết đám chìa bị xét đem bây nâng thleng ông phí sử thị mà nô chùm riêng chun
ដល់សហគមន៍អន្តរជាតិឲ្យស្គាល់ថាតើខ្មែរក្រមរស់នៅទឹកដីកម្ពុជាក្រមមានការវេទនាលំបាកយ៉ាងណាខ្លះជាពិសេសជម្រាបជូនអំពីស្ថានភាពសិទ្ធិមនុស្សរបស់ខ្មែរក្រមដែលកំពុងរស់នៅក្រមនៅមណានិគមយួនបច្ចុប្បន្នជូនដល់សហគមន៍អន្តរជាតិឲ្យកាន់តែបានជ្រាបអំពីបញ្ហានោះ ដូច្នេះសូមប្រសិទ្ធិពរហើយនឹងថ្លែងអំណរគុណដល់អស់លោកជាសប្បុរសជននិងសមាជិកសមាជិកាទាំងអស់សូមឲ្យជួបតែសេចក្តីសុខនិងសេចក្តីចម្រើននិងជាពិសេសគឺថាបំពេញបេសកកម្មចំពោះសង្គមនិងជាតិសាសនាសូមឲ្យបានសម្រេចនឹងទទួលនូវពុទ្ធពរទាំងឡាយ៤ប្រការគឺអាយុវណ្ណៈសុខៈបល័ក នឹងសម្បត្តិបេបកាសម្បត្តិមនុស្សសម្បត្តិទេវតានិងសម្បត្តិប្រណិព្វានជួលកើតមានដល់បងប្អូនជាសប្បុរសជននិងសមាជិកសមាជិកាសហព័ន្ធមកកម្ពុជាក្រមនៅជុំវិញពិភពលោកគ្រប់ពេលវេលាកុំបីឃ្លៀងឃ្លាតឡើយនឹងជួបគ្នានៅថ្ងៃក្រោយទៀតសូមអរប្រគុណនិងសូមអរគុណ កម្មវិធីផ្សាយនៃវិទ្យុសម្លេងកម្ពុជាក្រោមដែលបានផ្សាយជូនលោកអ្នកស្ដាប់នៅពេលនេះចាប់តាំងពីនេះសូមលោកអ្នកនាងរងចាំស្ដាប់កម្មវិធីផ្សាយនិងអានព័ត៌មានរបស់យើងខ្ញុំជារៀងរាល់ថ្ងៃតាមរយៈគេហទំព័រ www.vokk.net នាងខ្ញុំថៃសុជាតាព្រមទាំងសហការីនៃក្រុមផ្សាយទាំងអស់សូមអរគុណនិងសូមជម្រាបលា